ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลาย ครูบาอาจ๋ารย์ตังหลาย ต้านตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากับผม ขอถวายความเคารพแสดงความนับถือมา ณ โอกาสนี้ อนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณฮับรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อนุโมทนากับผู้อำนวยก๋าน ผู้จัดก๋าน ดีเจ เจ้าหน้าตี้ ฝ่ายเทคนิค ฝ่ายรายก๋าน ตี้อำนวยความสะดวก เกาะสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน เจริญปอนญาติโยม ต้านสาธุชนทุกคนทุกท่าน ตี้ตื่นเจ๊าขึ้นมา เปิดวิทยุฟังรายก๋านธรรมะ ตั้งแต่เวลาตี 3 ตี 4 จ๋นเถิง ณ เวลานี้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว สำหรับต้านตี้ลุกมาแล้ว บางต้านก็อาจจะนอนฟังอยู่ บ่ลุกออกจากตี้นอนเตื้อ แต่ตื่นแล้วก็บ่เป๋นหยัง เอาความสะดวกสบายต๋ามอัธยาศัย ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมา ตี 5 แล้ว ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุก เจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุธตี้ 30 เดือนกรกฎาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือน 11 เหนือออก 5 ค่ำ เดือน 11 เหนือออก 5 ค่ำ พร่ำว่าเป๋นวันปุธ วันปุธสัปดาห์สุดท้าย ป๋ายเดือนกรกฎาคม เดือนกรกฎาคมนั้นมีอยู่ 31 วัน เหลือเวลาแถมวันพูกวันเดียว ก็จะหมดเดือน จะเสี้ยงเดือนกรกฎาคมแล้ว เดือนหน้าก็เดือนสิงหา เดือนของวันสำคัญของปวงชนชาวไทย เดือนวันแม่แห่งชาติ 12 สิงหา ก็สำหรับรายก๋านเสียงธรรมแสงอรุณนั้น วันจั๋นทร์ แต่ว่าวันซืนนี้บ่ได้มาเข้ารายก๋าน เนื่องจากว่าเป๋นวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระวชิรเกล้าเจ้าอยู่หัว เปิ้นมีก๋านจัดงานเมื่อเจ๊า ครั้นจะมานั่งเข้ารายก๋านก็กั๋วว่าจะเกียมตั๋วบ่ตัน เลยบ่ได้จัดรายก๋าน วันตี้ 28 นี่ โอ้ กิจกรรมวันค่ำ ญาติโยม ตั้งแต่เจ๊า สาย บ่าย ค่ำ มีธรรมะสัญจรแถม งานขาวดำแถม งานศพแถม เมื่อคืนก็บรรยายธรรมแหม โอ้ สะปะเนาะ บ่เอามากล่าวมาอู้ละ เพราะว่ามันผ่านไปแล้ว ปัจจุบันนี้คือวันนี้ วันตี้ 30 กรกฎาคม ก็บางท่านก็จะถามอะ ต้านเนี่ยยังบ่จัดรายก๋าน ไปตี้ไหน ตึงมีกำถามมาตลอด โดยเฉพาะคนเฒ่านี่ ถาม อาตมาก็ว่า เออ ในรายก๋านวิทยุเนี่ย เวลาเปิ้นมีคุณค่า เอาธรรมะหื้อศรัทธานักๆ นะ เวลาตี้จะมาอู้ว่าไปตี้หั้นไปตี้นี่ อันนี้มันเป๋นเรื่องส่วนตั๋ว ไปกิจนิมนต์เนี่ย มาเอามาอู้ในวิทยุมันก็ไม่ได้ มันเสี้ยงเวลาไปบ่ดาย สถานีเปิ้นอุตส่าห์เอาเวลาหื้อ ก็คือเปิ้นหื้อมาเผยแผ่ธรรมะ เปิ้นบ่ใจ้มาหื้อมาอู้เรื่องส่วนตั๋ว อย่า เอากึ๊ดไปอย่างอี้นะ แต่คนเฒ่าก็อย่างว่านะ ใค่ฮู้ ไปตี้ไหน อยู่ตี้ไหน เออ เนาะ บางคนก็จินตนาก๋ารไปสะปะ ต้านพระครูบ่เข้ารายก๋าน เปิ้นบ่ไปตานเตียนละก้า อี้หาเหมาะ เออ กึ๊ดไปคนเดียว ไปตานเหมือนเดิม เก็บสตางค์ไปเลย คนตี้เปิ้นเป๋นหัวหน้าทีมนี่เปิ้นตึงฮู้หรอก คนตี้บ่ฮู้คือว่าคนตี้เปิ้นบ่ได้ใส่ใจ๋ เปิ้นบ่เกย ก็เลยวิตกกังวล พ่องก็เอาเรื่องสงครามมาบวก เอาเรื่องตี้เปิ้นปะทะกั๋น ชายแดนปู๊น ศรีสะเกษ สระแก้วปู๊นน่ะ ตังสุรินทร์ปู๊นน่ะ มันคนละตี้ บางท่านบางคนก็ เปิ้นฮ้องว่าอุปาทาน อุปาทานก็เลยจิตหลอน บ่ไปอะกะ เปิ้นฮบกั๋น คนละตี้ เหมือนเฮาจะไปเจียงใหม่อะ แล้วก็เปิ้นมีงานชุลมุนกั๋น งานปอยหลวงเปิ้นตี๋กั๋นตี้แม่ฮ่องสอนปู๊นเนี่ย แต่เฮาจะไปจ่ายกาดเมืองใหม่อะ มันคนละตี้ อันนี้ก็ผ่อข่าวล้ำไป เสพข่าวเกินไป บ่ได้ตั้งอยู่บนความเป๋นจริง กาญจนบุรีกับสระแก้ว กาญจนบุรีกับสุรินทร์ มันคนละตี้เลย มันบ่เกี่ยวอะหยังสักอย่างเลย เนี่ย คนตี้เปิ้นไปนี่เปิ้นบ่เข้าใจ๋ ก็รอฟังกั๋นในวิทยุ บ่ได้อู้ในวิทยุก็เงียบ เออ เปิ้นบ่ไปแล้วก้า ก็ไปเหมือนเดิมอะ จะไปอู้หยังตึงวันเนาะ เพราะบางทีคนตี้เปิ้นบ่ไปก็มี คนตี้ไปก็มีแค่ 300 กว่าคน รถ 30 คัน แต่คนตี้บ่ไปนี่เปิ้นมีเป๋นหลายปัน เฮาอู้ตึงวันเปิ้นก็จะมารำคาญแหมบ่กะ เนาะ เฮาอู้พ่อง ติดไหนก็เหียวันสองวัน แต่ว่าระยะนี้มันใก้มาก็จะอู้ถี่หน้อย กระตุ้น อู้กล่าว อู้ถี่หน้อย อู้บ่อยหน้อยก็ขออภัย สำหรับท่านตี้เปิ้นบ่ได้ไปก็จะไปฟั่งรำคาญเตื้อ อาตมากึ๊ดว่า คนตี้เปิ้นจะไปนี่ ตี้เปิ้นแจ้งความประสงค์มาแล้วนี่ เปิ้นตึงไป นะ เอาคนตี้เปิ้นบ่ไปนี่ เปิ้นบ่พร้อมเตื้อ เปิ้นก็บ่ไป อันนี้เฮาก็แล้วแต่เปิ้นน่ะ เนาะ แล้วก็เวลาของสถานีวิทยุนี่ เนี่ย เป๋นเวลาตี้แต่ละสถานีเปิ้นหื้อมาเปื้อจะหื้อกำลังใจ๋ หื้อธรรมะกับผู้ฟัง แต่ถ้าเฮาจะมาอู้เฉพาะเรื่องตี้เฮาจะไปตานเตียนอย่างเดียว มันก็เป๋นเรื่องของคนเฉพาะกลุ่ม เนาะ เป๋นเรื่องเฉพาะกลุ่ม มันเสียเวลาไป แล้วก็จะอู้ต้นรายก๋านเหียหน้อย แล้วก็ต๊ายรายก๋านเหียตี้ก็ปอ ก๋ำหนดก๋านก็ไปเหมือนเดิม วันตี้ 13 14 15 สิงหาคม ออกเดินทางเวลาตี 4 ไปปะกั๋นแถวตากปู๊นเอา นะ ก็รอเอาว่า ก๋ำหนดก๋านนี่อาตมาจะบ่เอามาอู้ในวิทยุ จะไปอู้ในกลุ่มไลน์ เพราะว่าเฉพาะผู้นำ 30 คน แล้วก็รถแหม 30 คัน ก็จะอู้เฉพาะคน 30 60 คนนี่ก็ปอละ แต่เฮาไปอู้จ๋นรายละเอียดถี่ยิบนะ ไปกิ๋นข้าวตี้ไหน ไปจอดรถตังใดอะ มันทำหื้อรายก๋านของเวลาสถานีนี่มันสิ้นเปลืองไปโดยใจ้เหตุ เพราะคนตี้เปิ้นบ่ไปก็มี ฉะนั้นก็เลยบอกไว้ว่าตั้งแต่วันนี้จ๋นเถิงวันตี้ 5 สิงหา ใผตี้จะไป หรือว่ารถตู้คันใด ท่านตี้หารถ ก็หื้อดึงมาเข้ากลุ่มไลน์ กลุ่มตานเตียนกาญจนบุรี โดยตี้เอาเบอร์ของอาตมา ก็คือเบอร์ตี้ออกรายก๋านวิทยุน่ะ 099 8366 322 หื้อเอาเบอร์นี้หื้อคนขับรถ แล้วก็หื้อคนขับรถนั้นเข้ากลุ่มไลน์ อาตมาจะดึงเข้ากลุ่มไลน์ ก็บ่อั้นบ่ฮู้เรื่อง ก็เหมือนไลน์วันก่อน เปิ้นบอกหื้อเข้ากลุ่มไลน์จะเป๋นเดือนละ บ่เข้าเตื้อ นะ มึนซึ่งลึ่ง ทำเป๋นบ่ฮู้เรื่องเตื้อ ก็บ่เข้าสักเตื้อ ก็เลยบ่ฮู้จะแจ้งจะใด ถ้าเฮาเอาก๋ำหนดก๋านมาอู้ในสถานี ตั้งแต่ตื่นขึ้นมา ไปกิ๋นข้าวตี้ไหน จอดรถตังใด นอนตังใด ตานอย่างใดอะ คนตี้เปิ้นบ่ไปเนี่ย เปิ้นก็จะตำหนิ โอ้ วิทยุมีก้าอู้ก็ไปตานเตียน ฉะนั้นก็เลยจัดก๋านอย่างอี้ว่า ตั้งแต่วันนี้จ๋นเถิงวันตี้ 5 หื้อดึงไลน์คนขับรถเข้ากลุ่ม กลุ่มไลน์ บางทีคนเฒ่าบ่เข้าใจ๋ ก็หื้อคนหนุ่มเขาเยียะหื้อ หื้อลูกหื้อหลานทำหื้อนะ แล้วก็เอาคนตี้เข้าใจ๋น่ะเป๋นคนเยียะคนทำ คนขับรถ บางคนบ่ฮู้ก็บ่ใจ้ไลน์อะ เพราะโชเฟอร์เกือบกู้คนนี่เปิ้นจะฮู้หมดอะ ไลน์ แล้วอาตมาจะไปแจ้งรายละเอียดตี้ไลน์กลุ่มปู๊นเอา หื้อเข้าใจ๋กั๋นต๋ามนั้นนะ บ่เอามาอู้ในวิทยุ ก้าๆ ผ่อบ่าเดี่ยวนี้ก็ปอจะเสี้ยงเกิ่งชั่วโมงละฮะ มันเป๋นอย่างเนาะ แล้วก็ตั้งแต่วันนี้ไป ใผตี้จะไปตานเตียนเมืองกาญ หื้อหัวหน้าทีมเก็บสตางค์เกียมไว้คนละ 2,000 บาท เกียมไว้คนละ 2,000 บาท เก็บเลย คันนึ่ง รถคันนึ่งก็เกียมไว้ 20,000 คนละ 2,000 10 คน จ่ายก้ารถคันละ 17,000 อาตมาได้เช็คระยะตาง เช็คกับคนขับรถเรียบร้อยแล้ว บ่ว่าไก๋ว่าใก้ ราคาเต้าเดียวกั๋น บางคันตี้บอกว่า 15,000 เน่อ เปิ้นหื้อ 17,000 จะเอาก่อ มันบ่ใจ้อะหยังตี้จะมากึ๊ดมาก บางคันว่า 15,000 ผมก็ไปอะ ก็อันนี้เปิ้นหื้อ 17,000 อะ ตั๋วเก่าบ่ไปก็แล้วแต่ ไปกึ๊ดอะหยังมากมาย อ้าว เป๋นว่าบ่ว่าไก๋ว่าใก้อะ นะ รถบางคันเสนอ 15,000 16,000 แต่อาตมากึ๊ดว่า 17,000 เนี่ย ปอดีอะ บวกเวลา บวกน้ำมัน บวกหยังในหั้นหมด แล้วเหลือแถม 3,000 เอาไปเยียะจาใด แถม 3,000 นี่เอามารวมกั๋น หื้อหัวหน้าทีมเป๋นคนรวบรวม หัวหน้าแต่ละตี้แต่ละสาย สายลำปาง สายเจียงฮาย สายเจียงใหม่ รวบรวมมา เพราะว่าเฮาจะต้องเหมารถหื้อพระคุณเจ้า บ่าเดี่ยวนี้ครูบาอาจ๋ารย์ไปจัดหลาย ถ้าเฮามีพระสงฆ์ไป เฮาก็ยังได้อะ ลำบากหะเมาะ เฮาก็ต้องอำนวยความสะดวกหื้อกับพระสงฆ์ ดีบ่ดีสองคันปู้นน่ะ รถตู้เต้าศรัทธานั่นน่ะ คัน 17,000 นั่นน่ะ ถ้าสองคันก็เต้าใดล่ะ อ๋อ เนาะ เฮาก็จะต้องอำนวยความสะดวกหื้อพระสงฆ์เปิ้น เหมารถหื้อเปิ้นไป นะ อันนี้หื้อเข้าใจ๋กั๋นต๋ามนี้เน่อ สำหรับวันนี้ก็จะอู้เต้าอี้ก็เปาะ เรื่องตี้จะไปตานเตียน วันพูกก็มาอู้แถมหน้อย ต๋ายรายก๋านก็มาอู้แถมหน้อย สำหรับคนตี้ลุกบ่ตัน บางทีต๋อนตี้ฟัง ต๋อนตี้อู้สาระ ต๋อนตี้อู้เนื้อหานี่ บ่ได้ฟังถี่ บ่ได้ฟังชัดเจน แล้วก็เอาไปกึ๊ดคนเดียว บ่ถามใผ แล้วก็บางทีก็ทำหื้อเกิดความวุ่นวาย ถ้าสงสัยก็หื้อโทรมาถามอาตมา บ่ต้องไปถามคนอื่น ไปถามคนอื่นมันจะงง งงแล้วได้กำตอบมาบ่ตรงกั๋น ก็จะวุ่นวาย หื้อเก็บบ่เกินวันตี้ 5 เพราะว่าส่วนนี้อาตมาได้สำรองไปบางส่วน ได้สำรองไปบางส่วน แม่โยมกนกพิษพ่อง แม่จิรพันธ์พ่อง แม่อมรวรรณพ่องเยียะ เปิ้นได้สนับสนุนจ้วย เฮาก็ต้องได้เก็บรวบรวม อันนี้รวบรวมแล้วก็ต้องเอาคืนไปนะ บ่เกินวันตี้ 5 เน่อ หัวหน้าทีมแต่ละสาย รวบรวมมาก่อนเนาะ ศรัทธาญาติโยมตังหลาย ถ้าบ่เข้าใจ๋ก็หื้อโทรมาตี้เบอร์ 099 8366 322 ก็ตั้งแต่วันนี้วันตี้ 30 ไปก็หื้อเริ่มทยอยไปเก็บสตางค์สมาชิกตี้จะไปได้ละนะ เอาละเนาะ อู้ตวยอี้ก็เข้าใจ๋แล้วก้านะ ถ้าบ่เข้าใจ๋ก็โทรมาอู้หลังไมค์ เพราะว่ามันเสียเวลาตี้เปิ้นจะฟังธรรมะกั๋น ธรรมะในเจ๊านี้ก็จะมาต่อเรื่องของเมณฑกะเศรษฐี มีแหมสองสามต๋อน บ่ได้อู้มาจัดเมิน ติดแล้วก็เข้ารายก๋าน เมื่อวันนี้บ่ล้ำได้เข้ารายก๋าน ไปงานนะ ติดแล้วก็ไปในธรรมะสัญจรสามสี่ตี้ บางตี้เปิ้นก็จัดเมื่อวัน บางตี้เปิ้นก็จัดเมื่อคืน บางตี้ก็จัด เอามารวมกั๋นจัด แต่ละต๋ำบล แต่ละตี้มีโครงก๋านธรรมะสัญจร ช่วงนี้ในพรรษาเปิ้นมีงานกั๋นเนาะ ญาติโยมตังหลาย ในหว่างช่วงวันสองวันนี้ เฮาก็จะได้ยินข่าวหลายอย่าง ข่าวสารตางบ้านเมือง ข่าวตางทหารชายแดน ข่าวตางวัดวาศาสนา มันก็ประเดประดังเข้ามา อันนี้ขอหื้อสติญาติโยม จะไปเสพข่าวเกินไป แล้วก็ทำหื้อตั๋วเองเป๋นวิตกกังวล บางคนเครียดไปตวยข่าว แม่ บางคนก็ตวยข่าว ใส่อารมณ์ไปตวย จะไปอะหยังมันล้ำเหลือเน่อ นะ เฮาตังหลายอายุขนาดนี้แล้ว จะไปเสพข่าวเกินไป เบาๆ พ่องสื่อเนี่ย แต่ก่อนเฮายังบ่มีโทรศัพท์มือถือเนี่ย สื่อสารหมู่เนี่ย บางทีเฮาเอาใจ๋ไปใส่กับมัน จดจ่อกับมันล้ำไป นะ เจ๊ามา แจ้งมาก็ส่งข้อความละ ตี๋ 3 ตี๋ 4 ตี๋ 2 เดิ็กเดิ่งเกิงคืน เอาละ เอามาแยงมาผ่อ เนี่ย ญาติโยมตังหลายวางลงเหียพ่อง เฮาลองตั้งใจ๋ว่าตลอดพรรษาเนี่ย เฮาจะตั้งใจ๋ว่า โอ้ เฮาจะบ่เสพข่าว เฮาจะบ่แตะต้องโทรศัพท์นักล้ำไปกะ บางทีคนเฮามันมีเวลาว่างนักล้ำ บ่จ้างเยียะหยัง เอาโทรศัพท์มาแยงมาผ่อ ติดต๋ามข่าวอันใด ข่าวแต๊ฮู้ ข่าวป๋อมบ่ฮู้ ส่งต่อไปติ๊กๆ ระวังนะ ข่าวป๋อมนี่เฮาส่งต่อนะ มันผิดกฎหมายนะ มันผิดกฎหมาย มันเป๋นเรื่องเป๋นราวแล้วมันลำบาก ข่าวตี้จะเป๋นความจริงก็จะต้องฟังเปิ้นแถลงจากรัฐบาล เป๋นลายลักษณ์อักษร อันตี้เขาเอามาลงเฟซลงไลน์นี่มัน บางทีข่าวป๋อมมัน 90 เปอร์เซ็นต์ อะ บ่าเดี่ยวซ้ำฮ้าย มีระบบ AI แป๋งอย่างใดก็ได้หมด ตึงเสียง ตึงภาพ แป๋งได้หมด ดังนั้นคนเฒ่านี่เป๋นห่วง อาตมาเป๋นห่วงความฮู้สึกคนเฒ่า นะ เฮาจะต้องทะนุถนอมจิตใจ๋ของเฮาเพ่กะ อยู่กับศีลกับธรรม อยู่กับธรรมะเพ่ มันจุ่มมันเย็นดี มันบ่ทำหื้อใจ๋เฮาฮ้อน เฮาไปเสพข่าวก็เดียวละ จิตฟุ้งละ จิตขุ่นมัวละ ใจ๋ฮ้อนขึ้นมา เป๋นวิตกกังวล กึ๊ดไปสะปะ เหมือนอย่างคนตี้กึ๊ดว่าเปิ้นบ่ได้ไปตานเตียนนะกะ บ่ได้อู้สองสามวันบ่ดาย ก็ว่าเปิ้นยกเลิกไปตานเตียน โอ้ บ่ใจ้เรื่อง อันนี้ข่าวป๋อม ข่าวป๋อม บ่ใจ้ข่าวจริง ไปตานก็คือไปตาน ก๋ำหนดก๋านก็คือเหมือนเดิม ยะ บางทีบ่ได้ฟังจากปากอาตมา ก็ไปอู้ยาว นี่ ไปตี๋ความหมายไปเลย ทำหื้อมันยุ่งเนาะ ในสมรภูมิรบ มันมีอันตรายมากมาย ทหารตังหลายเมื่ออยู่ในหลุมหลบภัย ก็จะปลอดภัยจากอาวุธของศัตรู ในมรสุมชีวิตก็เต๋มไปด้วยภัยสะปะเหมือนกั๋นเนาะ โรคภัยไข้เจ็บ ภัยธรรมชาติ ภัยอุบัติเหตุ เนี่ย เต๋มไปด้วยความตุ๊กข์ แต่ถ้าว่าเฮาทำใจ๋ของเฮาหื้อหยุดนิ่ง มันก็ปลอดภัยจากตุ๊กข์ตังหลาย ญาติโยม เน่อ จิตตี้นิ่ง จิตตี้สงบนี่ จะป้องกั๋นภัย ป้องกั๋นอุปสรรคต่างๆ บางทีจิตเฮามันบ่สงบ บ่ได้ฝึกสมาธิ ในวสสา ในก๋างพรรษา แตนตี้จะมาสนใจ๋เรื่องก๋านไหว้พระสวดมนต์ แตนตี้จะสนใจ๋เรื่องก๋านไหว้พระสวดมนต์ทำสมาธิ อันนี้ไปสนใจ๋กับเรื่องอะหยังบ่ฮู้ ผีเบา ก็เลยทำหื้อจิตใจ๋ขุ่นมัว เป๋นอุปสรรคในก๋านดำเนินชีวิต เฮาจะต้องฮักษาใจ๋ของเฮานะ ฮักษาใจ๋ ดูแลใจ๋ตั๋วเองหื้อมีความสุข หื้อมีความจุ่มเย็นนะ จิตตี้เป๋นสมาธินี่จะหล่อเลี้ยงใจ๋หื้อเฮามีความสดชื่นเบิกบาน มีความสว่างไสว หันตางอันดี หันตางตี้ประเสริฐ ท่านผู้ฟังญาติโยม ก๋านได้บำเพ็งบุญ ก๋านได้ทำกุศลตี้ถูกหลักถูกวิชา มีความสำคัญ เพราะก๋านได้ฮับอานิสงส์อันยิ่งใหญ่ไพศาลนั้น เฮาจะต้องผ่อตี้ก๋านประกอบเหตุ ผลก็มาจากเหตุนะ ศรัทธาญาติโยม เฮาจะทำบุญอย่างใด เวลาใด เจตนาเป๋นอย่างใดนะ บางคนหื้อตานเพราะว่าชอบพอกั๋นนะ หุม ชอบพอ ปอใจ๋ บางคนหื้อตานเพราะความโลภ หวังจะได้ผลตอบแทนนะ เมื่อหื้อไปแล้วก็หวังจะหื้อเปิ้นได้ยกย่องสรรเสริญ หวังจะหื้อเปิ้นได้อยู่ในอานัต หวังจะหื้อเปิ้นได้ตอบแตน บางคนหื้อตานไปด้วยความโขด หื้อไปแบบประชดประชัน บางคนหื้อตานไปด้วยความกั๋ว ถ้าบ่หื้อก็กั๋วเปิ้นจะตำหนิติเตียน บางคนหื้อตานเพราะนึกว่าป้อแม่ปิ๊กมาเกิด อี้ก็มี บางคนกึ๊ดว่าอย่างอั้น ถ้าเฮาบ่หื้อ บางทีก็เสียขนบธรรมเนียมประเพณี ก็เลยหื้อตานกั๋นไปต๋ามประเพณีนะ บางคนหื้อตานเพราะกึ๊ดว่าเมื่อเฮาหื้อตาน จื้อเสียงก็จะฟุ้งขจรขจายไป บางคนหื้อตานเพราะกึ๊ดว่าเฮาหื้อตานแล้วเนี่ย เมื่อเฮาต๋ายไป เฮาจะไปเถิงสุคติโลกสวรรค์ บางคนหื้อตานเพราะกึ๊ดว่าเมื่อเฮาหื้อตานเนี่ย จิตใจ๋จะผ่องใสเบิกบาน เกิดความปีติปราโมทย์นะ สิ่งเหล่านี้มันจะตวยมา บางคนหื้อตานเปื้อจะปรับปรุงใจ๋ตั๋วเก่า หื้อตานเปื้อจะยกระดับจิตตั๋วเก่าหื้อสูงขึ้นไปนะ เพิ่มเติมหื้อใจ๋ของเฮาผ่องใส ก๋านตานนี่เนี่ย มันเป๋นก๋านสลัดความตระหนี่ออกจากใจ๋ อันนี้เป๋นเจตนา เป๋นเจตนา บรรดาป้อแม่ตายกตายิกาตังหลาย ต้องสร้างเจตนาอันนี้เหียก่อน เวลาตี้หมู่เฮาหื้อตานไปแล้ว เฮาก็ต้องถามใจ๋ตั๋วเก่าว่า เฮามีเจตนาเป๋นอย่างใด บางท่านเมื่อทำบุญไปแล้วก็จะจ่ม บางท่านเมื่อทำบุญไปแล้วก็จะบ่น เยียะหยังเป๋นจาใดบุญเถิงบ่ส่งผลเตื้อ ทำบุญทำแต๊ทำว่า บางคนเถิงขั้นพาลไปเลย หันหลังเลย บ่ทำบุญเลย อี้ก็มี เพราะเกียด เพราะโขด เพราะน้อยใจ๋ เฮาทำบุญเพราะเฮาหวังเกินไป เมื่อบ่ได้อย่างหวังก็มาน้อยใจ๋อะ นะ ศรัทธาญาติโยม ก่อนอื่นเฮาจะต้องเข้าใจ๋เหียก่อนว่า ก๋านหื้อผลของบุญเนี่ย เปิ้นมีช่วงจังหวะเวลา ตี้ผ่านมาเฮาว่าเฮาบ่ได้เตื้อกา เนี่ย เฮาต้องถามอย่างอี้ เหมือนก๋านปลูกกล้วย เฮาจะต้องรอเวลา หื้อกล้วยนั้นมันออกฮาก หื้อมันแตงหน่อออกมา กว่ามันจะใหญ่ขึ้นมา มันจะเป๋นปี๋เป๋นหน่วย กว่าตี้เฮาจะได้กิ๋น กว่าตี้มันจะสุก เนี่ย ญาติโยมตังหลาย บ่ใจ้ว่าปลูกวันนี้วันพูกได้กิ๋นเนาะ มันก็ต้องได้น้ำได้หยัง ต้องวัชพืช ต้องหมั่นดูแล อย่างใดก็ต๋าม เมื่อเฮาหื้อตานไปแล้ว จะได้ความสบายใจ๋ในเวลานั้น เพราะก๋านหื้อตานนี่มีวัตถุประสงค์เปื้อสลัดความตระหนี่ออกจากใจ๋ เปื้อยกระดับจิตของเฮาสูงขึ้นไป เป๋นก๋านก้าว เป๋นก๋านพัฒนาคุณภาพใจ๋ บ่ใจ้หื้อตานเปื้อเพิ่มพูนความโลภ บ่ใจ้หื้อตานไปเพิ่มพูนความหลง นะ แต่เป๋นก๋านหื้อตานตี้ประกอบด้วยศรัทธา ประกอบด้วยเจตนา ประกอบด้วยปัญญา นี่ เฮามาฟังเรื่องราวของเมณฑกะเศรษฐี เมณฑกะเศรษฐีนี่เป๋นยอดของผู้ตี้หื้อตาน คือเปิ้นหื้อตานโดยยึดถือคุณธรรม ยอมสละอวัยวะเปื้อฮักษาชีวิต สละชีวิตเปื้อฮักษาธรรมไว้ นะ คือต้านเมณฑกะเศรษฐีนี่ เป๋นผู้ตี้ดำรงตระกูลของก๋านหื้อตาน เป๋นแบบอย่างหื้อลูกหื้อหลาน แป๊ะกายสิทธิ์ตี้ไปดุนหลังบ้าน ไปดุน ดุนก็คือไปบุนน่ะ เอาเข่า เอาตั๋ว เอาหัวไปบุน บุน บุนขี้ดินผุดขึ้นมาตี้หลังบ้านเศรษฐี กู้คนในครอบครัวต่างก็ได้สมบัติตักตวงบ่มีพร่อง ก็ทำหื้อจื้อเสียงของต้านเศรษฐีนี่เป๋นตี้เลื่องลือ ฮู้ไปเถิงพญาเจ้าเมืองพระเจ้าพิมพิสาร พญาเจ้าเมืองแคว้นมคธ พญาเจ้าเมืองประสงค์ตี้จะฮู้ข้อเท็จจริง ก็เลยรับสั่งหื้ออำมาตย์ไปตรวจสอบ อำมาตย์ตังหลายเมื่อฮับราชโองการแล้วก็ยกขบวนเสนาสี่เหล่า เดินทางไปตี้บ้านของเมณฑกะเศรษฐี ได้เล่าเรื่องตึงหมดหื้อฟัง แล้วก็เสนาอำมาตย์ตังหลายก็มาขอผ่ออานุภาพของต้านเศรษฐี ต้านเศรษฐีก็บ่ขัดข้อง หลังจากตี้ชำระร่างก๋ายเสร็จแล้ว ก็สั่งหื้อคนงานแป๋งตี้ แป๋งหลองข้าวน่ะ ทำหื้อหลองข้าวนั้นว่างเปล่า แล้วต้านก็ไปนั่งนอกประตู๋หลองข้าว แหงนผ่อตังบน ต้อตี้ต่อออกมา น่ะ ต้อตี้เอาวางไว้เนี่ย ข้าวเปลือกไหลออกต้อหั้นมาว่ะ จ๋นเต็มหลองข้าวอะ ศรัทธาญาติโยม หมู่อำมาตย์ตังหลายก็หันความอัศจรรย์ ก็สรรเสริญว่า โอ้ บุญของต้านเศรษฐีข้าพเจ้าได้หันแล้ว ทีนี้ข้าพเจ้าขอดูอานุภาพของภรรยาต้านพ่อง เมณฑกะเศรษฐีก็บอกหื้อภรรยาว่า ถ้าอย่างอั้นนะ เธอจงจัดเลี้ยงเสนาตึงสี่เหล่าหื้ออิ่มหนำสำราญ ขณะนั้นภรรยาก็ได้ไปนั่งใก้หม้อหุงข้าว ข้าวนี่สุกเพียงหม้อเดียว หม้อแก๋งนึ่งเต้าอั้น แล้วก็ตักอาหารแจกเสนาตังหลายสี่เหล่าด้วยมือของตั๋วเอง อาหารข้าวก็บ่มีหมด บ่มีเสี้ยง มีอย่างอั้นตลอดเวลา เตื่อมอยู่หั้นตลอดเวลา นางบ่ได้ลุกไปจากตี้ไหน บ่มีพร่อง คือว่ามันบ่ได้ลดน้อยไป หมู่บรรดาเสนาตังหลายตี้ยกขบวนกั๋นมา ต่างก็กิ๋นอาหาร กิ๋นข้าวกิ๋นน้ำ อิ่มหนำสำราญ เป๋นอาหารตี้โอชะ อามาตย์ก็สรรเสริญต่อไปแถมว่า โอ้ ต้านเศรษฐี อานุภาพบุญของภรรยาต้าน ข้าพเจ้าได้หันแล้ว ทีนี้ขอชื่นชมบุญตานปารมีของลูกพ่อง ลูกบ่าว เมณฑกะเศรษฐีก็เลยฮ้องลูกบ่าวมา อ้าว ลูก นะ หื้อลูกแจกเงิน แจกเงินแก่เสนาอามาตย์ตังหลายสี่เหล่าตี้มานี้ ลูกบ่าวต้านเศรษฐีก็ถือถุงเงิน 1,000 กหาปณะถุงเดียว จะแจกคนปันคนปัน เอาเงินมาถุงเดียว แต่ว่าคนนัก แจกอยู่เกิ่งวันน่ะ เผิกข้าวตอนน่ะ นะ เงินนั้นบ่หมดถุงน่ะ มันเติมอยู่หั้นตลอด มีอยู่หั้นตลอดบ่พร่อง จากนั้นต้านอามาตย์ก็มาขอดูอานุภาพบุญของลูกใป๊ ลูกใป๊ก็ไปนั่งใก้ๆ ภาชนะตี้บรรจุข้าว ก็คงจะเหมือนกับถัง 20 ลิตรเนี่ย ตี้เฮาเอาตวงข้าวอะ นะ เปิ้นฮ้องว่ากะเชอ บรรจุข้าวได้สี่ทะนาน เอามาตำไว้หั้นใบเดียว ลูกใป๊ก็แจกข้าวเปือกหื้อเสนาสี่เหล่า ข้าวเปือกก็ดี ธัญพืชก็ดีตี้แจกไป บ่มีหมด นะ ตราบใดตี้นางนั่งอยู่หั้น บ่ลุกจากตี้ไหน บ่มีวี่แววว่าข้าวเปือกธัญพืชจะหมดไป อามาตย์ตังหลายก็ชื่นชมในอานุภาพบุญของลูกใป๊ของต้านเศรษฐี ทีนี้ก็ปรารถนาใค่หันอานุภาพบุญของข้าทาสคนใจ๊ตี้จื้อว่าปุณณะ ปุณณะนี่เกยเล่าหื้อศรัทธาฟังแล้ว นายปุณณะเป๋นข้าทาสของต้านเมณฑกะเศรษฐี ขี้ไถเป๋นคำ นายปุณณะนี่ ต้านเศรษฐีได้ตอบไปว่า ข้าทาสของข้าพเจ้าไถนา เอาไถจ้ำลงไปในนา ไถไปฮ่องเดียว สามารถแตกออกเป๋นเจ็ดฮอย แต่อานุภาพของทาสข้าพเจ้าเนี่ย ต้านตังหลายต้องไปผ่อตี้โต้งตี้นาปู๊น นะ อามาตย์ตังหลายบอกว่า โอ้ บ่ต้องละต้านเศรษฐี ตั๋วข้าพเจ้าตังหลายฮู้เถิงอานุภาพของข้าทาสต้านแล้ว หลังจากตี้เสนาอามาตย์พิสูจน์อานุภาพบุญครอบครัวของเมณฑกะเศรษฐีแต่ละคนละคน ตั้งแต่ต้านเศรษฐี ภรรยา ลูกบ่าวลูกใป๊ ไปจ๋นเถิงทาสแล้ว โอ้ หันกับต๋า ได้ยินกับหูมาเมิน แต่วันนี้มาพิสูจน์ได้หันกับต๋า เมื่อหันแล้วก็ปากั๋นปิ๊กเดินทางไปเข้าเฝ้าพญาเจ้าเมืองปิมพิสาร กราบทูลเรื่องราวตึงหมดหื้อพระเจ้าปิมพิสารได้ทรงทราบ พระราชาก็ได้ส่งฉัตรเศรษฐีไปมอบหื้อ แล้วก็แต่งตั้งหื้อเมณฑกะคหบดีนี่เป๋นเศรษฐีประจ๋ำเมือง เศรษฐีนี่พญาเจ้าเมืองต้องแต่งตั้ง เปิ้นมีฉัตรประจ๋ำตั๋ว มีเครื่องครัวประจ๋ำตั๋ว นะ ต้านผู้ฟังเฮาจะหันว่า ก๋านทำบุญทำตาน นะ ตี้ตัดขาดออกจากใจ๋ โดยตี้มุ่งบุญเป๋นหลัก บ่มีอะหยังมาข้องเกี่ยวในใจ๋ ธรรมตี้ทำไปแล้ว เมื่อนึกเถิงก็เกิดปีติ เกิด เมื่อเถิงขั้นเถิงขีดเถิงเวลา บุญเปิ้นก็จะส่งผลหื้อ นะ ส่งต่อไปเถิงครอบครัว เถิงลูกเถิงหลาน ข้ามภพข้ามจาติ นะ บุญนั้นเปิ้น เวลาเปิ้นส่งผลเนี่ย จะเป๋นไปต๋ามตี้อธิษฐานเฮาตั้งใจ๋ปรารถนา ฉะนั้นญาติโยม เมื่อเฮาจะเยียะจะทำมาหยังสิ่งใด หื้อเฮาตั้งใจ๋ ก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์ จะไปหื้ออะหยังมาติดขัด ทำหื้อใจ๋ขุ่นมัว อย่างตี้เปิ้นว่า จะกิ๋นจะตานมีมารมายุ่งมากวนเนี่ย มารในตั๋วนี้คือใจ๋เฮานั่นน่ะ เขาจะเยียะอย่างใด เขาจะว่าอย่างใด บ่เกี่ยว อันนี้ใจ๋ของเฮาขอหื้อร่มเย็นเหียเป๋นปอ เนี่ย บางท่านเข้าใจ๋ว่าเมื่อทำบุญแล้ว บ่จ๋ำเป๋นจะต้องอธิษฐานอะหยัง เพราะก๋านอธิษฐานอยากเป๋นนั่นเป๋นนี่ แสดงว่ามีความโลภอยู่ บ่ใจ้ ศรัทธาญาติโยม อธิษฐานกับขอนี่มันต่างกั๋น โพธิสัตว์เจ้า แม้กระทั่งพระพุทธเจ้า ต๋อนตี้เปิ้นเป๋นเวสสันดรจาติสุดท้าย เปิ้นก็อธิษฐานนั่นแหละ เวลาเปิ้นตานทุกครั้ง เวลาเปิ้นทำอะหยังทุกครั้ง แต่ละภพแต่ละจาติ เปิ้นก็อธิษฐาน ความเป๋นจริงก๋านอธิษฐานกับความโลภนี่มันคนละอย่างนะ เพราะก๋านอธิษฐานนี่เป๋นก๋านตั้งแผนผังในอนาคตนะ เหมือนหางเสือตี้เฮือนะ ตี้ไปขัดต๊ายนาวาชีวิตของเฮาหื้อมุ่งไปเส้นทางใดหื้อปลอดภัย โดยเฉพาะอย่างยิ่ง เฮามีเป้าหมายนั่นคือก๋านได้เข้าถึงฝั่งพระนิพพาน จ๋ำเป๋นจะต้องอธิษฐานซ้ำๆ บ่อยๆ วันนึ่งเมื่อบุญบารมีของเฮาเต็มเปี่ยมนะ เถิงเวลาบุญก็สมดังตี้เฮาปรารถนานะ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย วันเวลาหมุนเวียนเปลี่ยนไป จากตะวาวันตี้ 29 วันนี้วันตี้ 30 จากตะกี้เวลาตี๋ 5 บ่าเดี่ยวนี้ค้างเวลาแถม 12 นาทีจะหมด เนี่ย เวลามันหมุนเวียนเปลี่ยนไป ก็ทำหื้อสรรพสัตว์สรรพสิ่งเปลี่ยนแปลง ชีวิตเปลี่ยนแปลงแปรผัน จากวัยละอ่อนวัยน้อย มาสู่วัยรุ่น มาสู่วัยหนุ่มสาว เสร็จเรียบร้อยมันก็เป๋นวัยล่วงโรย เฮาตังหลายลองพิจารณาวัยของเฮาลอ บ่าเดี่ยวนี้เฮาอยู่วัยไหน เฮาอยู่วัยละอ่อนก็ทำต๋ามวัย อยู่วัยรุ่น วัยสาว วัยเฒ่า โดยส่วนใหญ่คนฟังวิทยุนี่เป๋นผู้สูงวัย เมื่อเฮาเป๋นผู้สูงวัยแล้วความกึ๊ดเฮาเป๋นแบบไหน เหมาะสมกับวัยก่อ เฮาเป๋นผู้สูงวัย คุณธรรมเฮาก็จะต้องสูงไปตวย จะไปมามัวนั่งน้อยอกน้อยใจ๋ มามัวนั่งเศร้าหมองใจ๋เหมือนวัยรุ่นวัยหนุ่ม มันบ่ใจ้เปิง เอามันวัยเฒ่าแล้ว เนาะ ศรัทธาญาติโยม ใจ๋เฮาจะต้องมีบุญมีกุศล ใจ๋จะต้องเป๋นบุญเป๋นกุศลปุ้น นะ ตะวันเดือนมันเคลื่อนไปลอ ตื่นมาเฮาก็ได้หันตะวัน บึดเมื่อแลงมันก็อัสดงตกลงไป แต่สิ่งนึ่งตี้ยังบ่เปลี่ยนแปลงไปต๋ามกาลเวลา ก็คือจิตใจ๋เฮาตี้มั่นคงแน่วแน่ วันเวลาตี้ผ่านมา บางคนก็มีความภาคภูมิใจ๋ในชีวิต บางคนก็เกิดความฮู้สึกเสียดายเวลา เสียดายโอกาสดีๆ ตี้ผ่านไป บางทีมันบ่คุ้มค่ากั๋นนะ ศรัทธา เอาเวลานั้นมานั่งกึ๊ดอะหยังผีเบ่า เสียเวลา เนี่ย เสียเวลา เอาเวลานั้นน่ะมาพิจารณาวันคืนตี้ล่วงเลยไปดีกว่า หื้อแต่ละนาที แต่ละชั่วโมง แต่ละวัน มันผ่านไปด้วยความฮู้สึกดีๆ จะดีกว่า เฮาจะไปเอาวันเวลา เอาโอกาสนั้นผ่านไปด้วยความเศร้าโศก ด้วยความขุ่นมัว มันเสียเวลานะ ศรัทธาญาติโยมนะ วันเวลาตี้ผ่านมาบางคนเปิ้นก็มีความภาคภูมิใจ๋ บางคนก็ฮู้สึกเสียดายเวลา เสียดายโอกาสดีๆ ตี้ผ่านไป เสียดายเฮาบ่ได้ไปตวยเปิ้น เสียดายเฮาบ่ได้ตาน เสียดายเฮาบ่ได้ทำนั่นทำนี่ มันก็มานั่งเสียดาย แต่บ่มีกำว่าสายเกินไปสำหรับก๋านทำความดี นี่หื้อจ๋ำไว้ หื้อท่องไว้ บ่มีกำว่าสายเกินไปสำหรับก๋านสร้างความดี เฮาสามารถเริ่มต้นได้ตลอด เริ่มต้นได้เสมอ โดยก๋านทำสิ่งใหม่ๆ สิ่งดีๆ ทำหื้อใจ๋เฮามีความสุข นะ เปลี่ยนใจ๋ตี้มันหดหู่ห่อเหี่ยว มาเป๋นใจ๋ตี้สดชื่นเบิกบาน ยกใจ๋ของตั๋วเองหื้อสูงขึ้นไป จะไปจ๋มปัก นะ จะไปจ๋มปักกับเรื่องเดิมๆ อย่างตี้ว่านะ ผ่อข่าวในเฟซบุ๊ก ผ่อข่าวต๋ามไลน์ ไปจ๋มปักอย่างหั้น สงครามเปิ้นสงบแล้วลอ นะ เปิ้นเจรจากั๋นแล้วก็จบไป มันเกิดขึ้นตั้งอยู่ มันก็ดับไป บ่ใจ้ว่าจะฮบกั๋นสุดปี๋สุดแล้ง เนาะ นะ ศรัทธาญาติโยม แต่เฮานี่กะ เฮาเสพข่าวแล้ว เวลาตี้เฮาช่วงนั้น ใจ๋ของเฮาไปเนี่ยจะใด โอ้ บ่อินดูใจ๋ตั๋วเก่า ห่อเหี่ยวหดหู่ ฉะนั้นยกใจ๋ของตั๋วเองหื้อมาเผชิญหน้ากับความจริง บ่ยอมพ่ายแพ้ต่ออุปสรรคปัญหา หื้อถือว่าอุปสรรคปัญหานี่เป๋นบทเรียนของชีวิตตี้เฮากู้คนต้องเฮียนฮู้ แล้วก็ทำหื้อเฮาก้าวไปตังหน้า บ่ย่ำอยู่กับตี้เนาะ ตี้จริงก็จะเอาเรื่องของต้านเมณฑกเศรษฐีมาอู้ต่ออยู่ แต่ผ่อเวลาแล้ว ค้างแถม 8 นาที เนี่ย เวลาบ่รอท่า ในตี้สุดก็ต้องหมดต้องลา เวลาหมดก็ต้องจบกั๋นนะ ลากั๋นนะ ศรัทธาญาติโยมนะ วันพูกก็ก้อยมาฟังกั๋นแถมใหม่ สำหรับวันนี้ เอาไว้เต้าอี้ในเรื่องของสาระธรรมะ วันพูกก็มาว่ากั๋นแถม มาตอนบึดก็บ่แน่เนาะ ผ่อก่อน ถ้าเวลาสะดวกก็มา บ่จ้างว่าเตื้อ บางทีก๋านมันมีตังหน้าเนาะ บางทีปัจจุบันทันด่วน อย่างตะวานี่จะไปฮอมบ้านลุงหนานก็บ่ได้ไปสักกำ ก๋านมันบ่แล้ว เนี่ยจะได้บ้านนะ 2 โมงยังอยู่ต่างจังหวัดอยู่นะ เนาะ บ่ายโมงยังมีต่างจังหวัดอยู่ มาเถิงวัดปอมืด 6 โมงป๋าย บางทีคนตี้เปิ้นติดต่ออาตมา บ่ว่าโทรศัพท์ก้าหยังก้าเนี่ย บางทีเฮาอยู่ในรถ สัญญาณต๋ามห้วยต๋ามดอย อินเทอร์เน็ตมันบ่ใจ้มีนะ อย่างหมู่เฮา เฮาอยู่บ้านตี้เดียวหรอ เฮาอยู่จุดเดียว อินเทอร์เน็ตเฮามันเสถียรกว่าสัญญาณโทรศัพท์ เพราะว่าเฮาอยู่ตี้เก่า แต่ตุ๊เจ้านี่ เดี๋ยวก็ไปตังนึ่ง เดี๋ยวก็ไปตังนึ่ง บางทีเดินทางไปต๋ามห้วยต๋ามดอย จะเอาเวลาตี้ไหน มันสะดวกในก๋านฮับ ในก๋านโทรศัพท์ แต่ถ้าอยู่วัดเฮาก็บ่ฮู้ ศรัทธาบางทีก็บ่ฮู้ว่าอาตมาอยู่วัดกา บ่อยู่วัดกา เฮาก็บ่ฮู้ บางคนบางทีเฮาโทรบ่ติด ถ้าโทรติดต่อบ่ติดก็จะไปเคียดเตื้อ บางคน โอ้ โทรไปตึงบ่ติด โทรไปตึงบ่ฮับ ก็เฮาบ่ฮู้ว่าเปิ้นอยู่ตี้ไหน อาตมาบ่ใจ้อยู่วัดวันค่ำวันค่ำ แต่วานี้มีหลายคนโทรมา เผื่อมาเถิงวัด ข้อความเข้ามีเป๋นร้อยเป๋นปัน โทรศัพท์โทรเข้ามา ก็คงจะเป๋นหลายท่านตี้ไปงานบ้านลุงหนานส่วนนึ่ง เปิ้นไปแล้วเปิ้นบ่ปะ ก็ต่างคนต่างไป อาตมาเถิงบอกว่าต่างคนต่างไป เพราะว่าธุระแต่ละคนนี่เปิ้นบ่เหมือนกั๋น บางคนก็ไป 2 โมง บางคนก็ไป 2 โมงเกิ่ง บางคนก็ไป 4 โมง อย่างอาตมานี่ไปเตสน์เมื่อคืนนั้นแล้ว ไปฮอมแล้ว แล้วก็บอกหื้อเจ้าภาพเปิ้นเรียบร้อย วันนี้เปิ้นจะฌาปนกิจศพ ก็วันนี้ฉันเพลแล้วก็จะไปอยู่ บ่ได้ไปเมื่องาย เพราะเมื่องายมีก๋าน ก็เยียะ งานมันมีเฉพาะหน้า บึดอาจจะบ่ได้เข้ารายก๋าน ก็มีศพ งานศพลุงหนานปุ้น เยียะ มันเป๋นอย่างอี้ บางทีนั่งอยู่ในงาน เฮาจะมากำโทรศัพท์มาคุย มันก็อายหื้อเปิ้นก่ะ คนเต๋มหน้าเต๋มต๋า นั่งอยู่บนธรรมาสน์ปู้นน่ะ เนาะ เฮานั่งอยู่บนธรรมาสน์ เฮาจะมาพิมพ์ข้อความ เฮาจะมากำโทรศัพท์มาอู้ แล้วคนตี้เปิ้นนั่งอยู่ตังลุ่มเปิ้นผ่อขึ้นมา มันจะงาม มันบ่เปิงอะ อาตมาก็เลยบางงานก็ปิดโทรศัพท์เหีย บ่ใจ้ว่าก่ำลังสวดมนต์อยู่ ยกโทรศัพท์มาอู้เก๋า เก๋า เก๋า หรือว่าเถิงแม้บ่ยกมาอู้ เอาซ่อนในถุงย่าม ต๋นอื่นเปิ้นยกมือไหว้หมด พระครูอภิวัฒน์ อาจ๋ารย์บรรยง นั่งเล่นโทรศัพท์ นั่งพิมพ์ข้อความ คนมันกึ๊ดได้หลายอย่าง บางคนก็อาจจะพิมพ์เล่นไลน์กะ บางคนก็อาจจะนั่นติดโทรศัพท์กะ นั่งเล่นเกมกะ บางคนมันกึ๊ดได้สะปะ ฉะนั้นเฮาตัดปัญหา ตัดบ่หื้อคนได้กึ๊ด แล้วก็ตัดภาพตี้ออกมาบ่งาม ก็บ่ฮับโทรศัพท์ ปิดเหีย ก็จบ มันเป๋นอย่างอี้เนาะ ศรัทธาเนาะ สำหรับต้านตี้โทรบ่ติดตะวานี่ต้องขออภัยตวย แล้ววันนี้แหมเนี่ย ถ้าจะโทรติดต่อครูบาอาจ๋ารย์นี่นะ ญาติโยมหื้อแยงผ่อเวลาหน้อย ช่วง 10 โมงเถิงเตี้ยงน่ะ บ่แต๊บ่ว่าจะไปโทร เพราะบางทีเปิ้นมีในพิธี บางต๋นเปิ้นฉันเพล ศรัทธาเฮาบางคนเฮามั่ว เฮาจะเอาสะดวกตั๋วเก่าอะ เฮากึ๊ดใจ๋ได้ เฮาจะโทรเวลาเนี้ย เตื้อ 11 โมง 15 โอ้ ข้าวก็ดีฉัน โทรศัพท์ก็ดีฮับ บ่ฮับก็น้อยใจ๋ โทรเยียะหยังบ่ฮับ ก็ข้าวเต๋มปาก โทรศัพท์ก็ดีอู้ เนี่ย อันนั้น ถ้าเฮาเข้าใจ๋นี่มันจะบ่มีปัญหา เฮาบ่เข้าใจ๋ เฮาก็จะเอาใจ๋ตั๋วเก่าว่า เนาะ ญาติโยมเนาะ ก็แยงผ่อเหียน้อย มาค่ำมาแลง บางที บางวัดเปิ้นก็ทำวัตร 5 โมงแลง บางวัดเปิ้นก็ทำวัตรเย็น 6 โมงเนี่ย บางทีอย่างแม่แลงสักประมาณ 5 โมงเถิงทุ่มเนี่ย บ่ควรจะติดต่ออะหยัง เพราะว่าครูบาอาจ๋ารย์บางต๋นเปิ้นทำวัตรเย็นในพรรษานี่ ถ้าเปิ้นนั่งทำวัตรเย็น ศรัทธาโทรหา พระเณรเต๋มศาลา ตุ๊เจ้าหลวงจกโทรศัพท์มาอู้ สวดมนต์ก็ดีสวด อู้ก็ดีอู้ มันก็บ่เหมาะ บางต๋นเปิ้นไปเตสน์ 2 ทุ่มกา งานศพงานขาวดำ 2 ทุ่มเถิง 3 ทุ่ม 4 ทุ่มกา บางทีเปิ้นไปงานตังนอกนะ อาตมานี่จั้งกดหื้อฟัง คนตี้เปิ้นโทรมา ถ้าว่าสัญญาณมันดี อาตมาจะกดหื้อเปิ้นฟังเสียง คนต้นทาง ถ้าเปิ้นได้ยินเสียงไหว้พระ เปิ้นได้ยินเสียงสวด เปิ้นก็จะกดวางไปเหีย ก็เป๋นตี้ฮู้กั๋นอย่างอี้เนาะ ญาติโยมเนาะ อ้าว ปอแล้ว อู้ไปก็นักไป วันพูกก้อยมาว่ากั๋นแถมใหม่ สำหรับวันนี้ขอลาศรัทธาไว้เพียงเต้าอี้ วันนี้ใผจะไปส่งศพลุงหนาน ป้อหลวงหนานอาคมเตชนา ก็เจิญจวนได้ตี้บ้านตุงท้อ วันนี้เปิ้นจะประชุมเพลิงศพกั๋น อาตมาก็จะได้ไปต๋อนบ่ายเอา ฉันเพลแล้วเถิงจะไปเนาะ เอาลาไปก่อน อายุ วัณโณ สุขัง พลัง